హ్యాపీ మండే. చీకట్లోనే ఉన్నాం, లైట్ వేయలేదు మేము. రిత్తుగాడు పొద్దున్నే స్నానం చేసి పూజ చేసి బజ్జని ఇప్పుడు లేచిండు. హాయ్ చెప్పు. హాయ్ ఫ్రెండ్స్. హాయ్ శేష్. నువ్వు ఆమె తిన్నావా? తిన్నావా? చాయ్ తాగుతావా? చెప్పు అనొద్దు. అర్థమైందా? దెబ్బ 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 డాడీనా? డాడీ నువ్వు ల్యాప్టాప్ ఇస్తలేవు కదా? దెబ్బ చాయ్ తాగినావు నువ్వు? చే ఆగాగు. సో ఫుల్గా రెయిన్ పడుతుంది. తేజు స్కూల్కి వెళ్ళాడండి. యాక్చువల్లీ వాడిని పంపించొద్దు అనుకున్నాం, కాకపోతే ఏంటంటే అప్పుడు రెయిన్ తక్కువ ఉంది. మళ్ళీ ఏంటంటే వాడు వాళ్ళ ఫ్రెండ్స్ అందరూ వస్తుందని నేను వెళ్తాను అన్నాడు. వాడిని అయితే స్కూల్కి పంపించాం. వర్షం బీభత్సంగా పడుతుంది. అమ్మా నిజంగానే మనం ఎలా తయారైనామంటే ఫుల్గా కంఫర్ట్కి అలవాటు అయిపోయినాం. వర్షం పడితే ఏంటి దేవుడా వర్షం పడుతుంది ఎండనివ్వవా అంటాం. ఈ మధ్య యూట్యూబ్లో ట్రెండ్లో ఉన్న వీడియో మేము బతకాలా సావాలంటాం, అట్లా ఉంది పరిస్థితి. శేఖర్ గారు ఈరోజు వర్క్ ఫ్రమ్ హోమ్ పెట్టుకున్నాడు. ఎందుకంటే నిన్నటి నుంచి కొంచెం జలుబు ఎక్కువ ఉంది ఆయనకి. ఇంకా ఈ వర్షంలో పోతే ఇంకా సిక్ అయిపోతే లీవ్ పెట్టుకోమన్నాను, కానీ వర్క్ ఫ్రమ్ హోమ్ పెట్టుకున్నాడు. వీడు ఈ జంప్ అంటే ఏదో ఇక్కడ ఉన్నాడు. గూగుల్ ల్యాప్టాప్ ఏది? ల్యాప్టాప్ రిత్తు ల్యాప్టాప్ ఏది? ఇత్తలేడా? డాడీ ఇత్తలేడు. చూసి ఎట్లా పడుకున్నాడు కదా. ఎప్పుడైనా కానీ ఫస్ట్ పుట్టినోళ్ళు చాలా డీసెంట్గా మంచిగా ఉంటారు, సెకండ్ పుట్టినోళ్ళు ఇట్లుంటారు. ఒకరు అట్లుంటే ఒకరు ఇట్లుంటారు. బేసికలీ కిందికి పడుకొని పడుతుంది. ఏమనలేదు, ఓన్లీ ల్యాప్టాప్ ఇవ్వలేదు. ల్యాప్టాప్ ఇస్తలే బక్క అయిపోయాడు. అసలు ఏమీ తినట్లేదు, ఉంచడం అలవాటు అయిపోయాడు. ఏమైందమ్మా? డాడనా? దా కూడదాం దా. డాడా దెబ్బ వాడికి ఇవ్వకపోతే పైతోడపా. వీడితోటి వర్క్ ఫ్రమ్ హోమ్ చాలా కష్టం, అందుకే శేఖర్ చేయడం కంటే బయటికి పోయింది బెటర్ అనుకుంటాడు. పాపా సో మేము బ్రేక్ఫాస్ట్ చేసేస్తున్నాం. 1 అయింది. యాక్చువల్ బ్రేక్ఫాస్ట్ కూడా ఇవాళ లేట్గా చేస్తాం అనమాట. బొప్పాయి కట్ చేయండి తింటాను. బొప్పాయి కట్ చేయండి తింటావా? బొప్పాయి ఉంది నా మండే మార్కెట్లో. ఫస్ట్ థింగ్ నేను మీకు మొన్న ఒక గిన్నె తీసుకున్నాను, అది చూపిస్తాను. నార్మల్గా శేఖర్ అన్న ఎప్పుడు అంటాడు ఆడవాళ్ళకి గిన్నెల పిచ్చి ఎక్కువ ఉంటుంది, అంటే ఇష్టం ఎక్కువ ఉంటుంది, నీకు లేదు ఏంటో నువ్వు వెరైటీ అంటూ ఉంటాడు. సో ఫస్ట్ టైం నాకు ఒక గిన్నె కొనాలనిపించి కొన్నాను, అది చూపిస్తాను. ఏమంటే మొన్న రీసెంట్గా బయటికి వెళ్ళాం. రీసెంట్ కాదు, మొన్ననే సాటర్డే సండే అప్పుడు తీసుకున్నాను అనమాట ఈ గిన్నె. అగో ఓఆర్ఎస్ ఇందులోనే ఉంది. రిత్తు జ్యూస్ తాగుతావా? ఇగో జ్యూస్. సో ఇది గిన్నె. యాక్చువల్లీ ఇందులో నిన్న బిర్యానీ వేస్తా అనుకున్నా, కానీ అదేదో ఫిల్లెట్ చేంజ్ అయింది. నేను ఒకటే ఆర్డర్ పెడితే ఇంకోటి వచ్చిందనమాట. సో ఇది చెప్పడం 900 చెప్పారు మాకు. చాలా వెయిట్ ఉందన్నమాట, చాలా ఎక్కువ. 1.6 kgs ఉంది. ఇది చాలా బరువు ఉంది. సో చెప్పడం 950 చెప్పారు, కానీ ఇవ్వడం 650కో 700కో ఇచ్చారు. బాగుంది. సో ఇది నాకు తీసుకోవాలనిపించింది, ఎందుకంటే ఈ సైజ్ గిన్నె నాకు లేదు. ఎప్పుడైనా 2-3 కిలోలు కర్రీ వండాల్సి వచ్చినప్పుడు ఒక సన్నపు గిన్నె ఉంది, అందులో వండుతారు. సో అది సరి మాడుతుంది అనమాట. అది పూణేలో ఉన్నప్పుడు నేను తీసుకున్నాను, తక్కువ రేట్కి, తక్కువ వెయిట్ ఉందన్నమాట. సో ఇది వెయిట్ ఎక్కువ ఉంది, బాగుంది. విత్ మూత 700 పడింది. మేబీ ఎక్కువే కావచ్చు, అత్తయ్యకైతే రేట్ ఏం చెప్పలేదు, తీసుకున్నాను చెప్పి అంతే. సో మా అత్తని ఇట్లాంటి ఏదైనా కొంటే ముందే వద్దంటుంది, ఎందుకంటే నా ఉన్న చాలా పెద్ద పెద్ద గిన్నెలు మా అత్తయ్య ఊర్లో నుంచి తెచ్చింది. నాకైతే దాదాపు అత్తమ్మ ఊర్లోనే ఉంటుంది, కానీ ఏంటో నాకు దీని షేప్ బాగా నచ్చింది. ఇట్లా మళ్ళీ బందోబస్తుగా ఉంది, అందుకని తీసుకున్నాను. ఇదంతా ఇది మనకి అది కాదంట, జర్మన్ కాదంట, ఇది కుక్కర్ మెటీరియల్ ఏదో అన్నాడు అతను. సో మెయిన్గా ఇది మా రమ్య వాళ్ళు కూడా వచ్చినప్పుడు బిర్యానీ చేయొచ్చు, లేకపోతే ఎప్పుడైనా ఎక్కువ మంది గ్యాదర్ అయినప్పుడు చికెన్ కర్రీ చేయొచ్చు అన్నది తీసుకున్నాను.
బాగుందా? నాకు బాగా నచ్చింది. గిన్నా సో నా మండే పూజ అయితే అయిపోయింది. ఇవాళ శివయ్యకి అభిషేకం చేసేది ఉండే, బట్ పాలు పెరుగు లేవని అభిషేకం చేయలేదన్నమాట. సో ఇది బోల్డ్ అని గొర్రెంట పూలు పూసాయి. ఎవరో రమ్యకి చెప్పారంట ఈ దీపము ఇటు దిక్కు మొహం చేసి ఉండకూడదు అని చెప్పి. సో ఇట్లా ఒకటి అట్లా ఒకటి పెడతా ఉన్నాను. కిందేమో 2 దేవుడి దిక్కు మొహం వేస్తూ ఉన్నాను. సో ఇవి కామాక్షి అష్టలక్ష్మిది గజలక్ష్మి దీపాలు. ఇవి ఓన్లీ థర్స్డే రోజు క్లీన్ చేయాలి, ఫ్రైడే రోజు పెట్టాలంట. సో ఈ మధ్యకాలంలో యూట్యూబ్లో వచ్చే వీడియోని చూస్తుంటే అసలు పూజ చేయాలా వద్దా, చేస్తే ఏ పూజ చేయాలి అసలు ఏంటో ఏమీ అర్థం కావట్లేదు. కొంతమంది దీపం వెలిగించమంటారు, కొంతమంది వెలిగించొద్దంటారు, కొంతమంది బ్రహ్మముహూర్తం అంటారు. నా వరకు నేను బ్రహ్మముహూర్తాన్ని ఎప్పుడు బిలీవ్ చేయను. నాకు వీలైనప్పుడు నా కంఫర్టే నాకు బ్రహ్మముహూర్తం అనుకుంటాను నేను. సో ఒక్కలా చెప్తారనమాట. ఏంటో ఎక్కువ వార్స్ కూడా పూజ ఛానల్లోకి అవుతా ఉన్నాయి. సో మొత్తంగా అయితే మన పూజ కంప్లీట్ అయిపోయింది. ప్రసాదంగా ఈరోజు నేను జామకాయ పెట్టాను. ఫ్రూట్ పెడతానండి డైలీ. రిత్తుగాడు మాత్రం ఆ బొమ్మను తీద్దామన్నట్టుగానే ఉన్నాడు. చూసారా? ఇప్పుడు ఇల్లు మెస్సుకుందని కామెంట్ పెట్టద్దు. ఇంతసేపు వాడు ఆడాడు. ఇలాగే ఉంటుంది పిల్లలు ఉన్న ఇల్లు. పెద్దగా అయిన వాళ్ళ ఇల్లు, అలాగే ఓన్లీ పెద్దలే ఉన్న ఇల్లు, అలాగే న్యూలీ మ్యారేడ్ కపుల్ ఇల్లు చాలా నీట్గా ఉంటుంది పిల్లలు ఉన్న ఇల్లుతో పోలిస్తే. ఎందుకంటే సర్దడానికి ఎవరు ఉండరు, ఎక్కడి అక్కడే ఉంటాయి. సో మనకు అలా కాదు కదా. ఇదే మీకు లైవ్ ఎగ్జాంపుల్. రిత్తుగాడు కిచెన్లో ఉన్న సామాన్ అంతా బయట పెట్టేస్తానండి, మళ్ళీ ఇలా ఆడుతూ ఉంటారు. సో అలాంటప్పుడు ఇల్లు నీట్గా లేదని కమెంట్ చేస్తే వాళ్ళకి నేను పట్టించుకోను. అట్లా మన డిమార్ట్లో వచ్చాను, ఎంత బాగుంది. ఇది మాట బొమ్మలు అనుకోవద్దు, వేస్ట్. బొమ్మలతో ఆర్డరు ఏ పనులు. ఆ సిలిండర్ అంటారా చిల్లర బెడ్రూమ్లో పెడతాను, బట్ ఇప్పుడు కాదు, సెట్ చేస్తాను ఎప్పుడైనా. సో బొప్పాయి కట్ చేద్దాం. సో నా బొప్పాయి కట్ చేద్దాం. ఇక్కడ ఏమైందంటే బొప్పాయి కట్ చేద్దాం. ఇక్కడ ఏమైందంటే మీ అందరూ తెలుసు, ఇప్పుడు కడుపులో పడకముందు నాకు పీసీఓడి ఉండేది. సో నా పీసీఓడి తగ్గింది. లాస్ట్ ఫ్యూ మంత్స్గా నాకు రెగ్యులర్గా నాకు పీరియడ్ రెగ్యులర్గా అవుతుంది. 1 year నుంచి రితు ఫస్ట్ బర్త్డే అప్పటికి నాకు పీరియడ్ రెగ్యులర్ అవుతుంది. బట్ ఏమైనా తెలీదు, ఈ మంత్ నా వెయిట్ ఎప్పుడు 75, 76 ఉండేది. ఈ మంత్ నా వెయిట్ సడన్గా ఇప్పుడు 79 పాయింట్ చేంజ్, అంటే 80 అనుకోండి. 80 అయింది. మళ్ళీ ఇంతవరకు పీరియడ్ కూడా అవ్వలేదన్నమాట. సో నాకు టెన్షన్ ఎక్కువైపోతుంది. స్ట్రెస్ వల్లే పీసీఓడి కానీ థైరాయిడ్ కానీ మనకి ఎక్కువ అవుతూ ఉంటాయి అన్నమాట. సో నాకు ఆల్రెడీ ఫ్యామిలీ ప్లానింగ్ ఆపరేషన్ అయిందండి. మనకి ఏంటంటే ఇమీడియట్గా వెయిట్ కొంచెం 1 kilo అటు ఇటు లైఫ్ స్టైల్లో చేసేస్తే ఖచ్చితంగా మనకి పీరియడ్ వచ్చేసి రెగ్యులర్ అయిపోతాయండి. సో నా వెయిట్ అయితే చెప్తే మీరు నమ్మరు, మొన్న కొమరల్లికి వెళ్ళినప్పుడు నా వెయిట్ 76 kgs ఉండే. నాది 75, 76కి మధ్యలో ఉంటుంది, ఎప్పుడు చూసినా అంతే ఉంటుంది. సో ఇప్పుడు 80, 79 పాయింట్ చేంజ్ ఉంది, అంటే 80 కిందికి లెక్క అంత ఉందన్నమాట. నాకు ఆ వెయిట్ పెరిగేసరికి టెన్షన్ ఎక్కువైంది. నా స్కిప్పింగ్ తాడు కొనుక్కొచ్చుకున్నా. బట్ మనకి పీరియడ్ లేట్ అయినప్పుడు బాడీలో చాలా చేంజెస్ వస్తాయి, అలాగే కాలు చేతులు లాగుతూ ఉంటాయి. సో నా ప్రజెంట్ పరిస్థితి ఇదే, నాకు కాలు చేతులు విపరీతంగా లాగుతాయి అనమాట. సో చెప్పలేం, బొప్పాయి తిన్నాక పీరియడ్ అవ్వచ్చేమోనా ఒక చిన్న హోప్ అనమాట. సో మున్పంటే బొప్పాయి బాగానే దొరికేది, ఇప్పుడు ఏమవుతుంది తెలుసా, చూడ్డానికి ఎల్లోగా బాగానే ఉంటుంది, బట్ ఎంతసేపు ఉంచినా కూడా పండట్లేదు. అందుకే నిన్న నేను పండిన బొప్పాయి తెచ్చుకున్నాను. సో ఇది హైబ్రిడ్ అయినా ఇది మొత్తం పండలేదు. చూడండి ఇక్కడ ఇట్లా పండలేదు ఇంకా. సో తినేద్దాం. ఇప్పుడు ఎవరికైనా పీసీఓడి థైరాయిడ్ ఉండి తగ్గి మళ్ళీ సడన్గా పీరియడ్ 1 month స్కిప్ అయినా కూడా ఖచ్చితంగా మీరు లైఫ్ స్టైల్లో చేంజ్ చేయండి. మనం రెగ్యులర్ కంటే ఒక వారం 10 రోజులు లైఫ్ స్టైల్ చేంజ్ చేసాం అనుకోండి, పొద్దున్న లేవడం, డైట్ మెయింటైన్ అట్లా చేస్తే ఖచ్చితంగా మీ పీరియడ్ రెగ్యులర్ అవుతుంది. సో నేను కొంచెం డైట్గా మెయింటైన్ చేయాలి ఖచ్చితంగా. సో ఈ ఫేస్ స్వెల్లింగ్ ఉందా, ఇది మధ్య ఎక్కువైపోతూ ఉంది బికాస్ ఆఫ్ వెయిట్ గెయిన్. సో బొప్పాయి వచ్చేసి మనకి వెయిట్ లాస్ కానివ్వండి, హెల్త్ కానివ్వండి చాలా మంచిది. అంటే చిన్నప్పుడు
ఎక్కువ తింటే మనకి హీట్ అవుతుంది అనేవాళ్ళు కదా. సో నేను ఒకసారి 1 మంత్ మొత్తం డైలీ ఎంచక్కా చెట్టు ఉందని తినేసాను. 1 ఇయర్ మొత్తం ఫేస్ నుంచి పింపుల్స్ కానివ్వండి, పీరియడ్స్ అప్పుడు హెవీ బ్లీడింగ్ కానివ్వండి తగ్గలేదనమాట. వెయిట్ లాస్కైనా ఏదైనా లిమిటెడ్గానే తినాలండి. మీకు వీక్లో ఒక 2-3 టైమ్స్ అయితే బొప్పాయి తినొచ్చు, కానీ రెగ్యులర్గా తినొద్దని నా ఉద్దేశం. నేను న్యూట్రిషన్ని కాదు, బట్ అనిపిస్తుంది. కానీ పపాయ ఈజ్ ఆల్ టైమ్ మై ఫేవరెట్. ఉందంటే నేను తినేస్తూనే ఉంటాను. పింపుల్స్ అవ్వడం కామన్, ఎందుకంటే ఇది బాడీలో హీట్ని పెంచుతుందట. వెయిట్ లాస్ కూడా మేబీ ఆ హీట్ వల్లనే అవ్వచ్చు. తర్వాత ఏమంటే, ఇందాకే యూట్యూబ్లో ఒక వీడియో చూశాను. ఏవైతే ఈ గ్యాస్ బర్నర్స్ ఉంటాయో వాటిని తెల్లగా చేయాలంట. చూద్దాం, ట్రై చేద్దామని ఇట్లా స్టవ్ అడుగుతాను నేను. సో అందుకని ట్రై చేద్దాం అనుకొని స్టవ్ ఆన్ చేసి వాటర్ పెట్టాను అనమాట. సో చూపిస్తాను మీకు, బిఫోర్ ఆఫ్టర్ పిక్ తీద్దామని బడియాగా ప్లాన్ చేశాను, కానీ ఏమైందో చూపిస్తాను నేను మీకు. సో ఇవి నా గ్యాస్ స్టవ్ బర్నర్స్. సో ఇవి డర్టీగా ఉన్నాయి, అన్నది ఎవరికైనా ఇట్లే ఉంటాయి, ఎందుకంటే అవి నడుస్తూనే ఉంటాయి. వాటి మీద మనమేం తెచ్చి దిమ్ము వేయలేదు కదా. సో ఇవి ఇలాగే ఉన్నాయి. తెచ్చినప్పుడు ఎట్లున్నాయో నాకు ఇంకా గుర్తులేదు, కాబట్టి వీడియో చూడండి. కొత్తగా తెచ్చినప్పుడు వీడియోగా పెట్టి ఉంటుంది. సో వీటిని ఇప్పుడు మనం తెల్లగా మెరిసిపోయేలాగా చేద్దామని అనుకున్నాం అనమాట. సో ఫ్రంట్ బ్యాక్ అన్ని ఫోటోలు తీసుకున్నాను. ఆబ్వియస్లీ చాలామంది చేసినప్పుడు తెల్లగా అయినాయి కూడా, బట్ అదేంటో నేను చేస్తే అవ్వలేదండి. సో నార్మల్ క్లీనింగ్ అయితే అయిపోయింది. సో మంచిగా వాటర్ బాగా కాగాక స్టవ్ని ఆఫ్ చేసి ఈ తీసిన గ్యాస్ బర్నర్స్ ఉన్నాయి కదా, అవన్నీ వాటర్లో వేయండి. అదే వాటర్లో నేనైతే ఫ్లోర్ క్లీనర్ వేసాను. మనం బోల్తో మీది లిక్విడ్ ఉంటుంది కదా, అది వేయాలి అసలు అయితే. సో అది వేసి కొంచెం వెనిగర్ వేయండి. అట్లా వేస్తే ఏంటంటే మనకి దీన్ని ఒక 1 అవర్ సోక్ చేయాలి. అప్పుడు క్లీన్ చేస్తే మనకి ఈజీగా క్లీన్ అవుతుందట, బాగుంటుందట. సో నా దగ్గర లిక్విడ్ వెనిగర్ ఉండింది, వైట్ వెనిగర్ అంటారు కదా. సో అది ఒక 4-5 మూతలు బాగానే వేసాను. అది వేసి దీన్ని నానబెట్టేస్తాను అనమాట. సో దీన్ని ఒక 1 అవర్ మనం నానబెట్టాలన్నమాట. ఈలోపు ఏంటంటే మనం ఫ్రిడ్జ్ క్లీన్ చేసుకుందాం. సో ఫ్రిడ్జ్ క్లీనింగ్ అంటే ఏంటంటే అక్కడ అమ్మేసాడు, మనం డీప్ క్లీన్ చేసి వెళ్ళింది. నాకు దేని మీద ధ్యానం గుర్తు ఉన్నా నాకు ఫ్రిడ్జ్ పైన ఎక్కువ గుర్తుండదు. అట్లాగే నా ఫ్రిడ్జ్ సామాన్ తక్కువ ఉన్నా చాలా ఆగమాగా ఉంటుంది. ఎట్లా సర్దాలో నాకు అర్థం కాదు. ఎన్నిసార్లు ఎవరు సర్దించినా కూడా నేను ఇంకా దీన్ని ప్రాపర్గా సర్దలేను అన్నమాట. కొంతమంది చిన్న ఫ్రిడ్జ్లో బోల్డ్ అన్ని సామాన్లు పెడతారు. మా రమ్యది నా ఫ్రిడ్జ్ కంటే కొంచెం చిన్నదే, కానీ దాంట్లో ఎన్ని సామాన్లు పెడతావు రమ్య. నాకేమో అట్లా పెట్టరాదు, ఎందుకో తెలియదు. సో సర్దడం అనేది నిజంగా అది బై బర్తే ఉండాలి. ఆ టాలెంట్ ఏమంటారు, మనకు అంత ఎక్కువ టాలెంట్ అయితే ఏం లేదనమాట. సో నేనేం చేశాను అంటే మొత్తంగా సామాన్లు తీసి సర్దట్లేదు. సో బాటిల్స్ అందరికీ తెలుసు అది మార్చా అనమాట. సో అని తీసి పైన పెట్టేశాను. అది ఒక్కొక్క స్టెప్, అంటే ఎక్స్పెక్టెడ్ ట్రే ఉంటుంది పైన, అదొకసారి బాటిల్స్ పెట్టేది ఒకసారి. అండ్ ఆ గ్లాసెస్ ఎవ్వి తీయలేదు, ఎందుకంటే ఒక్క గ్లాస్ ఇదివరకే పగిలింది. ఇంకేదైనా గ్లాస్ తీస్తేనా అది పగిలినా ఇంకా శేఖర్కి అయితే వెళ్ళి తెచ్చేంత సీను గుర్తు ఉండదు. ఇంకా ఫ్రిడ్జ్ అసహ్యంగా అనిపిస్తుంది, ఇంకా పడదు సామాన్ అన్నమాట. అందుకని చెప్పేసి తేజు రిత్తుగాడు ఉన్నప్పుడు నేను ఒక్కదాన్ని అట్లాంటి సాహసాలు అస్సలకి చేయలేను. వాడు శేఖర్ తోటి అక్కడ ఆడుకుంటా ఉన్నాడు అనమాట. సో ఈ తేజుకి ఏంటంటే పిక్కి ఈటర్ అని చెప్పాను కదా. రితు ఇంతకుముందు అన్నీ తినేవాడు, ఇప్పుడు ఈ మధ్య వాడు కూడా పిక్కి ఈటర్ అవుతున్నాడు ఫీలింగ్ నాకు ఉందనమాట. అందుకని ఏం చేస్తున్నానంటే ఎప్పుడప్పుడు ఏదైనా ఫ్రూట్స్ ఉన్నా ఏదున్నా కట్ చేసి వాడు ముందు పెడుతున్నాను. మన ముందు తినట్లేదు, కానీ ఇది నేను చూడట్లేదు అనుకొని తింటా ఉన్నాడు. సో వాడికి అన్ని ఫ్రూట్ టేస్ట్ అనేది తెలుస్తూ ఉందనమాట. సో ఇలా కట్ చేసి వాడి దగ్గర పెడతా ఉన్నాను. ఫోర్క్ ఉన్నా కూడా నేను వాడిని జాగ్రత్త చూస్తూ ఉన్నాను. నేను ఉన్నాను కాబట్టి వాడు ఆ ఫోర్క్ కానీ అవన్నీ అక్కడ ఉన్నాయన్నమాట, స్పూన్ కానీ. సో లేకపోతే అంత వదిలేను అనమాట. క్యారెట్ కానివ్వండి, బొప్పాయి తినట్లేదు, ఇది తింటా ఉన్నాడు. యాపిల్ నవ్వులి ఊంచేస్తూ ఉంటాడు అనమాట. సో ఫైనల్లీ ఇది మన ఫ్రిడ్జ్ ఇలా క్లీన్ చేశాను. సిరప్ బయట పెట్టకూడదు అంటే నేను జ్వరం సిరప్ అండ్ యాంటీబయాటిక్ పైన పెట్టుంటుంది, యాంటీబయాటిక్ అయిపోయింది పడేశాను. సో నెక్స్ట్ ఇది బాటిల్స్ పెట్టే ఏరియా పగిలింది, ఇది తేజ్ వల్ల లాగుడు గట్టి ఎక్కిండి అనమాట. సో ఇది మన ఫ్రిడ్జ్. ఇంతకు ఒక పిండిది కనిపించింది, టక్కన తీసి దాన్ని మూత పెట్టేశాను. సో ఇది మొత్తానికి అయితే ఇలా ఫ్రిడ్జ్ క్లీన్ అయిపోయింది. సో పైన అయితే చాలా ఉంటాయండి, మిల్క్ మేడ్ కానివ్వండి అవన్నీ చాలా ఉంటాయి. సో ఇలా 1 అవర్ అయింది అనుకోని, ఇది కూల్ పడింది కదా. సో దీన్ని తోముదామని బ్రష్ తెచ్చాను. రాఖీ నా చేతులు వచ్చినాయి, కానీ ఇదైతే తెల్లగా అవ్వలేదండి. మేబీ ఇంకోసేపు నానబెడితే అయిపోయింది. కానీ ఈజీ వే చెప్పనా, హార్పిక్ ఉంటుందా
మంచిగా హార్పిక్ దీని పోసి అరగంట వదిలేయండి, ఈజీగా క్లీన్ అయిపోతుంది. ఎంతటి జిడ్డు ఉన్నా హార్పిక్ నిమిషాల్లో క్లీన్ చేస్తుంది, అది మాత్రం నిజమండి. సో మనం ఏంటంటే ఏదో ఫోర్స్ కొట్టాం కానీ ఏదో అయింది క్లీన్ వదిలేసాను. మరి అంత ఓసిడి క్యారెక్టర్ లాగా అంటే ఓసిడి లాగా ఇది క్లీనే చేయాలని నేను పట్టి రాకలేదు, నా వల్ల అవ్వలేదు. ఈలోపు ఋతుగాడు నన్ను వెనకాల నా డ్రెస్ పట్టి అమ్మ డిడి అమ్మ డడా అని లాగుతూనే ఉన్నాడు అనమాట. సో ఇలా అయింది క్లీను. తర్వాత ఏంటంటే తేజుగాడు ఏదో వేశాడు, దాని డీటెయిల్సే మీకు చెప్తా ఉన్నాను, నేను ఇక్కడ మాట్లాడుతూ ఉన్నాను అనమాట. ఆ వాయిస్ తీసేసాను. సో రిత్ ఒక బౌల్ పట్టుకొని ఇటు అటు తిరుగుతూ ఉన్నాను. నూడిల్స్ కావాలంట తేజుకి. సో చలో తేజు, నా పిల్లలు నూడిల్స్ రేర్, ఎక్కువ తినరు. తేజు ఇష్టంగా తినడు, తేజుకు పాస్తా ఇష్టం. సో ఏవైనా కానీ తక్కువ తినబెట్టడానికి ట్రై చేస్తా ఉన్నాను. హెల్దీ తినకుండా పర్లేదు కానీ అని హెల్దీ తగ్గించాలని ఒక హోప్ అన్నమాట. సో రితు బొచ్చి తెచ్చుకున్నాడు, కానీ రితు తినడు. ఇందులో శేఖరు బ్లాక్ హెన్నా కానీ ఇంకోటి అదొకటి ఇదొకటి అన్నీ వేసి కలిపి ఆ గిన్నెలు అట్లా అయినాయి. మళ్ళీ మా శేఖర్ హెన్నా కలుపుకునేటప్పుడు తెల్ల గిన్నెనే తెచ్చుకోవాలి, అది ఇంపార్టెంట్ది, మంచిగా ఉన్నది, కాస్ట్లీ బౌలే తెచ్చుకోవాలి. ఇప్పటికి 4-5 బౌల్స్ మా ఇంట్లో అట్లాంటి ఉన్న బౌల్స్ అన్నీ నల్లగానే ఉన్నాయండి. సో నెక్స్ట్ సర్వపిండి పెడతా ఉన్నాను. ఈ వీడియో ఇప్పటిది కాదులేండి, ఒక 1 వీక్ బ్యాక్ అనమాట. సో మొత్తానికి ఇక్కడ సర్వపిండి పెడతా ఉన్నాను. ఇన్స్టాగ్రామ్లో ఈ మధ్య ట్రెండింగ్లో ఉన్నారు మీరు తెలంగాణ అని చెప్పకుండానే తెలంగాణ అని చెప్పుకుంటా, అంటే మన యాక్టివిటీ ద్వారా మన తెలంగాణ వాళ్ళు చెప్పాలని చెప్పేసి ఉందన్నమాట. నేను అందులో ఇది పెట్టేసాను అనమాట. ఛాయ్లో సర్వపిండి, ఛాయ్లో అప్పాలు వేసుకునేది ఎవరో చెప్పండి, తెలంగాణ వాళ్ళే ఎక్కువ వేసుకుంటారు నా ఉద్దేశం. సో సర్వపిండి అన్నీ వేస్ట్ చేశాను, ఎంత బాగా అయిందో చూస్తుంటే ఇప్పుడుగా నోరు ఊరుతుంది. బట్ లేదు, నేను 80 వేసాయని చెప్పాను కదా, ప్రెగ్నెంట్ లేడీ లాగా చూడండి నా పొట్ట ఎంత ఉందో. సో వెయిట్ తగ్గించే ప్రోగ్రాంలో ఉన్నాను. సో అప్పుడు తిన్నాను, ఇప్పుడు 3-4 డేస్ నుంచి డైట్లో ఉన్నాను. మీరు నన్ను ఇన్స్టాగ్రామ్లో ఫాలో అయితే నా స్టేటస్ నేను పెడతా ఉన్నాను అనమాట. స్టేటస్ నా వెయిట్ వచ్చేసి, నా దగ్గర ఉన్న బ్యాడ్ హ్యాబిట్ ఏంటంటే చేస్తాను, మంచి డైట్ చేస్తాను, నా వెయిట్ కూడా చాలా తొందరగా తగ్గుతుంది, బట్ మెయింటైన్ చేయలేకపోతాను. మళ్ళీ నార్మల్కి వచ్చానా పిచ్చిగా తింటాను అనమాట. సో మీరు ఏదైనా కానీ హర్బల్ లైఫ్ అయినా కానివ్వండి, జిమ్ అయినా కానివ్వండి, ఫుడ్ స్ట్రిక్ట్ డైట్ అయినా కానివ్వండి, మానేసాక ఒకేసారి ఫస్ట్ లైఫ్ స్టైల్కి వెళ్ళిపోతే ఖచ్చితంగా పెరుగుతారు. ఒక హెల్తీ లైఫ్ స్టైల్ని అలవాటు చేసుకోవడానికి ట్రై చేయాలి. సో ఇప్పుడు నేను అదే వేలో ఉన్నానండి. సో తగ్గించుకోవాలి వెయిట్ ఖచ్చితంగా అన్న థింగ్లో ఉన్నాను. సో ఇది తీసినప్పుడు నా వెయిట్ 80 kgs ఉంది, ఇప్పుడు 77.5 ఉంది. నా అప్డేట్ వెయిట్ వీడియోస్ మీకు ఈ 2 డేస్లో పెడతాను. రిత్తుకి బాగాలేదండి, అందుకే రెగ్యులర్ వీడియోస్ వచ్చేసి నేను పెట్టట్లేదు అనమాట. సో ఆ తర్వాత ఇది ఛాయ్ అనమాట. ఛాయ్ అంటే నాకు ఎంత పిచ్చో, ఇప్పుడు ఛాయ్ నేను మానేసానులేండి. సో చాలామంది ఇప్పుడు దీనిలో సజెషన్ ఇచ్చారు తీయకండి, తినట్లేదండి. లాస్ట్ వీక్ తీసిన వీడియో అన్నమాట ఇది. సో ఇది గరం ఛాయ్లకి సర్వపిండి సూపర్ అదిరిపోయే కాంబినేషన్. సో సర్వపిండి ఇట్లా చూసాక తినబుద్ధి కాకుండా ఉంటా చెప్పండి, నోట్లో లాలాచలం వస్తుంది కదా. సో శేఖర్కి నాకు ఇద్దరికి ఒక 5-6 గిన్నెలు పెట్టానండి అంతే. సర్వపిండి అనేది ఈరోజు పెట్టుకొని రేపు తింటే బాగుంటుంది. సో తర్వాత నైట్ శేఖర్ ఇంకా వర్క్లో ఉంటే నేను మళ్ళీ పెళ్ళి అనే మూవీ చూశాను, బాగానే ఉంది. మేబీ బాగుంది, రియల్గా ఇండస్ట్రీలో అట్లా ఉంటుందో లేదో తెలియదు కానీ సినిమా ఓవరాల్ కాన్సెప్ట్ నాకు నచ్చింది, ఒకసారి చూడొచ్చు అన్నట్టుగా ఉండింది. సో నేను మెహందీ పెట్టుకున్నాను, రితుగాడు కూడా నాతో సినిమా చూస్తాను. అంతేనండి, చిన్న వ్లాగ్ ఇది. నచ్చిందా? లైక్ షేర్ కమెంట్ చేయండి. బాయ్ బాయ్, టాటా, టేక్ కేర్. సో నా ఫేస్ స్వెల్లింగ్ చూడండి, తగ్గించుకోవాలి. నాకు ఏదైనా టిప్స్ ఉంటే మీరు కమెంట్ చేయగలుగుతారు, ఓకేనా? చేయండి, నాకు హెల్ప్ అవుతుంది. బాయ్.